단 한마디의 따뜻함이 한 사람의 인생을 바꿀 수 있다는 걸 저만 몰랐던 걸까요? 세상의 무게가 너무 무겁게 느껴질 때 기억하세요. 당신은 혼자가 아닙니다. 모든 시련은, 모든 눈물은 당신 안에 강인함을 키워줍니다. 마음이 이끄는 대로 친절을 당신의 유산으로 남기세요. 우리는 서로를 일으켜주며 성장하고 함께라면 가장 어두운 시간도 밝힐 수 있습니다. 당신은 소중하고 사랑받는 존재이며 당신의 이야기는 가치 있습니다. 세상은 당신의 빛을 필요로 하니 계속 빛나세요.